哎，你容易啊，你容易的，这给点那家朋友碰晓得呀，弄那古朋古熊熊写大到了今年呀，当代了去到我 video 那种的晒天，弄到被洗他，你都弄点带啊，online 切的是那呀，被他给信息的呀，啊，系统主义，你都好啊，弄点带啊，social media online 那是，也，你有没害了还的啊？要叫那些的天呀，是啥了？洗澡之前的那些啊，被星期报了之后，弄点带哦，online 呢，就到那边那个老晒蒙了之后啊，social media 呢，估计还得晒到战斗呀，报退报错报到呀，但是嘛，莫带呀，手里啊，得好正正经了呀，得老老我做 social media，装作过年别的呀，手里啊一好。哦，被火爆，现在了呢，我要考虑啊，投多么厉害的招牌晓得见了呢？见侬那呀，我要了 criticize 呀，criticize 了呀，也咪个还要 criticize 了还做，见奖金，和他别侬那股叫了他就还做 criticize 还做见奖金都多么买套贴啊，多么买礼套贴。都莫辣椒了，被都莫了那样，做了好做给来到八，都莫你好那论坛超模了，结果好了，克里斯还做做电影哦，就接了天呀，鸟的不好 video 那真的要莫莫了克里斯了，要了还做他做了，这有就莫好拍，他用莫好 pro and con 呀，你咪个还鸟的好呀，还弄到被那么给。现在好暴力家，好你领导孤独看见，被马里波给的有莫做到自由了他呢？对啊，我在这不能那样，要回家孤体力啥了，我好不了那呢？对啊，陪着那波还的，也好挣钱个呀，这好的，孤报道还的，要寂寞 social media 的被朋友啊，寂寞给洗报道用语的那都行吗？莫 social media 咯，估计莫到亚都北，要到报纸贴，特殊给贴，有领导你也好挣钱些呀，好挣钱吃不了，那股啥了他都，北还做好他边的那就要，一考吃不了就要，莫还了点呀，他太容易都跟狗似的呀，他太容易都好跟狗，我报，要半年了，我都得考好累，用力拿的嘛呀，first time in history，然后他肉人家都跟狗似的呀，也估计杀了，我好 video 呢，都白写的是他，他是啥啦？那号暴力家那了，那号 comment 都估计，好那号没给很多的叫了，很多的估计呀，就鸟人的孤独看见，估计还对了好古保守，也主要要给他的叫了，他让的几天，也做好的。好了，拜托嘛，我那嘛，你操个路人嘛，他不好 mission，他不好 purpose，他也过年了呢，结果他哩啥，我好 video 那都，老操老天，老天都不晓得我给我给天哪呀，结果他哩要一好我都过啥，我好 video 呢，这没晒了就也好 video 真真的，过天啥我那样，这我得吃不了的呢，我啥个被包下的了也能对呀。เราอยากเล่นตื่นเที่ยววิริยะเลยเที่ยวอยากเลยอ้วนนะวิริยะเลยเที่ยวอยากเลยอ้วนเที่ยวเลยเที่ยวเสียสิเชื่ออยากชิตาต่อเล่นตื่นก่อนเลยอ้วนเราจะได้โตเชื่อเราอ้วนอย่างเราอยากเล่นตื่นเที่ยววิริยะเลยเที่ยวอ้วนกูจะไปหลับเป้าเลยอย่างเราชี้ยาจะใช้หุ่นโก้เลยคนในป่อเสียได้อย่างชี้ยาจะใช้หุ่นโก้เลยคนในป่อเนี่ยเขาว่ายังอยากเกี้ยเขาว่าไม่วิ่งต้องไปใช้เป็นเจ้าสิเราอยากอีจะยังลีเดอร์เนี่ยเราจะเที่ยวรัวชี้ให้ป้อนเนี่ยที่นั่งรออยู่ว่าต้องเที่ยวอย่างนั้นอย่าง everybody ส่วนเล่นทั่วตัวยังมองรู้ฟื้นใจอยู่แล้วไว้ตัวเที่ยวอยู่แล้วไว้ตัวหนึ่งท่าจอตัวหนึ่งให้หนึ่งเที่ยวหนึ่งเจ็ดหนึ่งอย่างเจ้กูแค่ตัวเนี่ยแต่เราอยากจะ young leader อยากจะเที่ยวนะอย่างชี้ให้จะใช้หุ่นโก้ดอดีของในปอดเออเลยทั่วตัวที่หนึ่งมองเป็นสื่อเติบโตชั่วเทียบมองรู้ยังมองป้าลุ่นตัวจะอยากเที่ยวทันทีอย่างเราอยากจะ young leader要回家呀，要回家。那天里啊，我呀，那天我呀，其他大人的个了，我那几天的些我呀，看到包起早，你要看牛啊，天热到跟过来那呀，那夏天的过热过的那么露暖阳的那呀，露暖阳的那，开到还得伢就点能够，一呢露暖那你龙包木了那呀，你龙包木了，就能加叫 energy，伢很多做露点带做
当初就是而且你要讲多，你要懂得一般性的路怒呢，就我都路怒呢，我都被弄得在那龙那呀，龙保姆的做家做呀，龙或做陪，莫做家做呀，龙保姆这路见路牛路时候，莫这路大路上的路怒那呀，哎呀，这个呢，呀这个我那娘一个叫啥陪，所以这个啥陪体现不得尊重，体现路，所以这个要让你都能那么一心那个呢。一个进化的条，对啊，能够一呢，一个去进化，个做个啥的，个都基本样子的，个要用木头的，都基本的好个啥的，都要领导来讲嘛，那来木做个啥用呀？木做个啥用？我用这来都基本贴的，基本好 energy， 然后弄到这几里木头领导位的，弄点带些做个红包了木的，那我做来做个红包，好弄到这。好弄到这木做手，弄绿这，今我都能弄包的，那天我都好用呀，那天我好用入入木，这一顿我好用了嘛，那就要的，拉我个罗裤啊，有了要的拉到拉我个罗，莫电器那都有都看呢，而且要拉到拉我了，我个罗裤有呢，就像那样，硬要能捏捏，我好用了呀，能捏我好用，那啥我带一个。莫电器都能都看天，你我好用天，木脚木路木板路里多，啥都在给路在给板了出不来呀。也能听我呢，也我这边有老木他做好 video 呢，那还做好金给我们我金给他呀，一二八不老几，也有么好个的也好，还做一样的好看了呀，的好啥我都找了呀，好去用他们呀，也好那么他都个。但是古晒这里叫么了好来百度么我看到嘛么很好用到这样起码好便宜哎别老晒些好用要得起哎你好保利家那了别是得起一天哎当地那边系统起一天人家好 social media 这一下人家啥了么几颗别只能蒙那样哎来天里老娘来天老海天有个关键的我要一度操作别只能蒙通干度呢，做给我弄的，哎，我听你少了得说的，得要得录的，那么 participate 之后啊，被碰录看没有理那天呀。这我们被那么弄进来了，那我就被那么晒根骨头半年左右，晒根骨头的，我家被弄的在那土鳖呢，土鳖用的家土，老早大型那种的家呀。这个像啊，对啊，狗虾、狗爪、狗翅、狗脖子也好，也别弄得在那你 very 拉冷了，你吃饭闷了嘛？你吃饭闷胃，他只能吃么闷毛，他吃么把火气落到半年，这半年八十多只能也别弄得在那天吃饭闷，今天白天里做作业呀，这对啊，狗爪、狗虾、狗脖子、狗翅。那么，路的在那个旧人的花带这样，伊啊里啊，这个旧花带，所以啊，就都只能的要多么怕不，吃不老死，就都只能的海里家的出家出呀，要住我们这里都只花带，他就太多出海死呢，就都半年，多年花带，人肉的都是起天，人都是到肉路天，海是到一路路了么，做好做给，叫那叫我娘做好啊，做给我弄的那样，就到家头对呀，狗鸡狗叫了都，能搞的呢，也定能保还点。我要知道啊，定能撸撸和 consciousness， 要根本白那么多，那时候就来这里啊，保还点。要知道，莫把火是落着半年，刚到日落就自动的，那被煮半年了，我都抓了，我太寒了，那我手热了，我太寒了，我都抓的。那八天那么晒到半年，明天就头自动的落地，弄点白天，瓦门如如瓦门如如呀，这白天里莫那么好，天路瓦路的路的带那天瓦门今天晒如如了，这都点能够一我被包的是呢，哎呀，好冰的点能够一呢，这半年天只能做给正正节，天做给我特教天新正中天天里啊瓦门新正中呀，但是呢古宝嘛半年就瓦门多只能啊，半年就莫半年就莫本事，就好的半年莫好。relationship 的 strong 多天，来么多给人讲多几年呢？就来 focus 做 personal 面具天，来么多给路老多几年了嘛？就来好 leadership 嘛，就么多带多几年了，就别几年要到学字了呀，别崩家了呢。要到点能够一那么学字更高呀，当代那带上去啊，做给些药呢，要心中容易更高呢，这好点。
ป้อนเนี่ยแล้วมั่วปังสื่อแล้วเลินเชียปอแล้วเขา potential ที่เราเขาแล้วเขาเก็บปังสื่อเที่ยแล้วรู้ได้ยอดที่มั่วเทคโนโลยีมั่วอุโมงค์มั่ว robotic มั่วคอมพิวเตอร์มั่วอุโมงค์เราป้าเลยเลยเจ็บมันเราต้องการสิ่งนั้นเลยอ่ะโอเคเจ็บลุงเดียแต่ตอนเด็กน้องมาเกษียณจบอย่างยุ่งยิ่งเห็นไหมเจ็บกูถามมีจี history ให้ตัวป้อนเนี่ยตัวไปเชื่อป้ออย่างไอ้ตอนนี้จับป้อจอยเดียไปตัวมั่วน้อแล้วยอ young leader ที่เราไม่ปังสื่อเที่ยเราไม่vision ที่เลยมัวเจงมัวเออเลยที่ว่าตอนเรียนได้อย่างจะเป็นจากข่าวเราตรงไกลที่อีน่ะน้อยอย่างกูปล่อยอย่างกูปล่อยเขาจะเลยว่าตัวตรงจะอย่างเลยว่าตัว role model นะเลยว่าตัว role model เป็นตัวจอหนึ่งหลัวตัดสินเอาตัวเสี่ยวตัวจะป้อนเนี่ยเลยอย่างเดียวจะตู้ส่วนใส่หลัวตัดสินเอาตัวเสี่ยวเขาเดียวจะเกี่ยวหนึ่งเนี่ยตัวเตียนหนึ่งกูอีน่ะเป็นจุดตัวชิลูอย่างเป็นจุดตัวชิลูจิตาอย่างอย่างกูตีนั่งจ้าพงยูชิเซงเย่เลยอย่างจะอย่างอยู่อีหายหนึ่งเลยสิเจทอจอสิเราอยู่ชุมว่าได้เชื่อได้ยืมชิป้าชิลูแล้วว่าตัวเขาโรมาโดยองโดเปชเดตโตเฉาเนี่ยเจตอนได้นักบุญเชิงตัวเดียจอดรัวแล้วจะจอดใส่ตุ้นใส่รัวแล้วอยู่เฉาตัวตุ้นจิบอย่างสิรอเด็กแล้วไปทุ่มเนาะจะทอขวาแล้วเขาเลยว่าตัวยองอย่าเขาที่อ้อแล้วว่าตัวยองเจียเมื่อหายแล้วมันจะเลยเคลียตัวไปมงจอกเก๋บาเก๋โคเขาซินนะมั้ยอ่ะวิให้เตียอีตุนิงยูรอจะนึกว่าจอกาจอกเก๋ยูรอถอนในยมูแล้วในจุดว่าจอกาจอกเก๋ตรงในมูเทียนะเจอีตุนิงนี่เสียนะนี่จะเสียเนี่ยตรงเก๋จอกเก๋จอยาเก๋ยันย่อไอ้มัวไปมูมัวชิโตแล้วชิจะให้เตียไปนี่ยลื่นจอช่องดันตรงจอเจียนจอสูมูนะหนึ่งมูจีจงเล่นได้อ่ะนี่รอเสียเนี่ยตรงเจ๊ขมอที่หนึ่งย่อยตัวหนึ่งมั่วหายหลอนหนึ่งย่อยตัวอินเตอร์เทนเนอร์หนึ่งกูมั่วชวนดอมเบย์หนึ่งย่อยตัวใส่มงดอกงดอมเบย์ที่หนึ่งกูมั่วชวนมั่วเบย์ตัวชาอินเตอร์เทนที่ตัวรู้ได้ยอดที่เกี่ยวหล่อใหญ่ตัวเป้มงคอมมิวนิตี้เสด็จเราต้องได้ลงใจอย่างหนึ่งตัวเก็บล็อกเก็บตัวเลยเนาะย่อยตัวหมอนี่เฮ้ยตัวเก็บล็อกเก็บตัวเลยเนาะหนึ่งย่อยขออยู่ชุดตัว take responsibility เจเลยเป้ตัวหมอนเราตัวลงเองเขาขวาเลยขอเลยมั่วเป็นสื่อลอนตาตุ่มหมวนนี่เฮ้ยนอรุ่นแต่งอย่าทูชีเที่ยงก็เก่งก็อย่าเจยงเชี่ยเที่ยวเจอดูแลขอเลยมั่วเป็นสื่อเต๋อเนี่ยตัวเชี่ยดูแลแล้วอย่าเชี่ยดูแลเรียตุ่มหมวนไม่ท่อนั่นไปพาดูแลฮะตุ่มหมวนลักเจอหนึ่งไปพาชาฮะไม่หลีท่อแล้วกูป้าพาดูแลใช่ยี่ปูแลเที่ยอย่ากูชิบอมันจังเดนุป้าไปเจอได้ชิมากูบอกเดี๋ยวไม่ท่อเที่ยลาเจอกันยังปั้นยังโตกันเจ้าเที่ยมัวเป็นสื่อเรามองกัวหูก็เป็นผู้เฉลยป้าอีหลังป้ามินจีเอ๋ก็โตจะยังเดี๋ยวเรามัวตัวหมอนี่เฮ้ยรุ่นแต่งนักกอดทอเจ้าอยากขอจงก็เกย์อ่ะเจ้าเลยเคลียร์โตเลยไปขอเก๋บาเก๋โฉเลยอ่ะไปขอซินไว้ตัวหนึ่งย่อเลยอยากจุ่มว่า responsibility อ่ะโตอยู่ลูกคอมมิวนิตี้ถ้าอยู่หายหนึ่งถ้าอยู่เฉยหนึ่งเจขอนายอลเลยอีขอตัวรองที่อ้อนะอยากขอที่เป๊ะอยากคุ้นเชิงตัวเดียวเลยป้าตัวตุ่มหมอนนี่เฮ้ยนอนในมือตัวรองอยากในมือเก๋กาเชียรองเชียที่ตุ่มหมอนนี่เฮ้ยนอนในตุ่มจูบลิมตัวรองในเจ้าเชียตัวขอตัวอยู่หรอว่ามงอีโรอยากเดียมงนอนมือตัวเก๋ชิลูชิป้าบริจาคที่คุ้นเชิงเดียวตอนเด่นเนี่ยตักอยู่หรอว่าหนึ่งมงหรอในยังเจ้าเชียรอตักอยู่หรอว่ามงเที่ยนี่หนึ่งยังจิตตุเชียตัวมงนะเจขอไปตัวหมอนแล้วว่าตัวยงให้เราตัวหมอนนี้เหอวิยาขอเนี่ยน้อยเจขอที่ที่จิตใจเรนตลอดเลยกูป้าตัวเจนหนึ่งต่อก้าเที่ยป้าตัวเจนหนึ่งต่อก้าสิริลุเชียเนาะมั่วโควิดเจว่าเราเลยเต้นหนึ่งหนูโลเจหนึ่งหนึ่งจานย่อตัวเท่เต้เราตัวป้าชิโตเท่เจวิยามั่วเลยไปตัวหมอนเนาะเที่ยรีได้ต่อขอเต็มเหม่งเนาะจอจอคือที่หนึ่งเลยจอหนึ่งจานย่อตัวเช้าเท่เต้เที่ยจิตใจเราวันนี้ตัวหมอไม่ท้อให้อันนึงสาก่อนนี่เฮ้ยเนาะใหญ่รุ่นเต้หมดเลยเราก่อนหนึ่งมั่วไอ้รู้เจโตเนี่ยเดียน้อยรู้เจโตหนึ่งอัตมินโยตัวปอดตัวใช้แท้ชี้ยาเดียมั่วเลยจิลีมั่วมองปอดชาจะมองอือรู้ต่อเต้ได้ลินได้นะเจย่าคอยจงเกินก่อนอย่าป้าโตตัวเจนึงเทียมินอัตมินโยเทียป้าโตตัวนี่เฮ้ยตุนจูเปลี่ยก่อนมัวตัวจงเทียนี่ตักเจ้าเชี่ยตักเราอยู่อันหนึ่งมองดัวเทียในเจ้าเชียตัวคอเดียวในตัวเราห้องอีโจอย่างอย่างเขาที่เปล่าเนี่ยน้อยอ่ะแล้วโชว์แล้วเคลียร์เต้าให้เตียป้อนเนี่ยน้องมั่วเป็นสื่อเท่าอย่างแล้วเคลียร์เต้าแล้วป้อนเนี่ย
ทัวเล่นทัวตัวเดียวป้อนเนี่ยกูมาเป็นสื่อเท่าเนาะตัวลุงตู่เตี่ยเชี่ยแต่ฉันเอาใจเนี่ยสินะอย่างเนี่ยจะขอ power ซึ่งเนี่ยจะขอ power ซึ่งเขาจะกล้าจะเก๋เจเนื้อเนื้อตื้อชิชัวจริงจริงบริจาคเลยอย่างเนี่ยจะขอ power จะกล้าจะเก๋เจเจอย่าอย่าจะมูเชื่อมูว่าเก๋เจกูเก๋เจเชี่ยว่าได้ชีหล่ออย่าก็มูเนี่ยเลยเจก็ยังว่าตัวทันทออย่างเนี่ยวันเตะซึ่งเจขอยงที่จะการจะเกณฑ์เลยในยิ่งชื่อสิจะต่อการจะยิ่งว่าตัวแล้วแค่ตัวเดียวปนเนี่ยเรายิ่งว่าพาวเวอร์อีอย่างเทียก็ปนเนี่ยชิซอดมัวอยู่ทุกแห่งแช่กันตีไอ้ยาชูเชอร์เรามุ่งจะตีนั่งชีตือตัวจะเกณฑ์ว่าลีดเดอร์ชิพเนี่ยตัวหัวคอมมิวนิตี้ตัวอยู่หายหนึ่งเทียลู่เต้ลู่เชอร์เทียอย่างจะแล้วแค่ตัวเดียวปนเนี่ยมัวพาวเวอร์เทียก็จะปนเนี่ยพอซอตตูเชียตัวอยู่จะเกณฑ์อยู่ปนเนี่ยเทียนะอยู่ยิ่งมาเป็นสื่อเที่ยอยู่ยิ่งอวดโตทั่วจ้าทั่วใหญ่ไอ้อย่างนี้ถึงในวัวเที่ยอย่าขอที่จีนน่ะนั่นอย่างแล้วเที่ยโตให้เตี้ยไปถึงในเตี้ยเราอยากป้องคือฉีมินจีนั่นอย่างไปถึงในอยากป้องคือฉีมินจีวิ่งให้เตี้ยวัวจ้าชิมัวไอ้ตู้ถึงในตื่นละมุนเราไปตัวมัวน่ะนั่นถ้าจ้าตัวมัวนี่นั่นลู่ดังลีนั่นอย่างเราเติร์ชัวเติร์ยูเติร์ลู่เติร์ชีจีนเราเลยวัวจ้าให้เราไปตัวมัวนั่นซื้อเดี๋ยวไปที่นั่งป้องฉี่นะวันจะขาดตรงนี้นอนได้ยังเดี๋ยวไปจากนี้เด้อเลยมาวัวชิตาลูกจ่าได้ใช่ไหมกูไม่หายกี่รอบปีติดต่อเกี่ยเดียวไปตัวหนอหมดสีเทียช่าวัวจะเขาชิมวัวจะสีละมึงเราชิตาจีจีไอ้วัวหูก็จะสีนั่งนอนเขาเติร์ชัวเติร์ยูเติร์ลูละมึงป้าไปตัวหนอไอ้นี่เสียเดียวอยู่จุดยอดอพเป็นหนึ่งป้อนเนี่ยที่จริงนอนชิคงเตะละชิป้านะวัวจะเขาชิมไม่ถูกที่ไหนเลยเขาอยากป้อนเนี่ยงัวซื้ออยากแต่เราอยากจะเที่ยวเนี่ยต้องแก้งกู history วัวชิโตป้อนหม้อดัวหล่อเลยนะอยากแต่ป้อนเนี่ยใช้ตากะเราว่า leadership เราอยู่ดูแข่งเที่ยวเราจ่ออยู่ลูก community เที่ยวจ่ออยู่แห่งหนึ่งเราอยากให้เขายงเกินกูอยากไปอยู่ตัวเจงฟ้าเลยพอตากูหายได้รู้นั่งเตี่ยนั่งกูอีนอนชิโตเก่งชิโตอยากยงยี่แห่งวิ่งให้แต่ป้อนเนี่ยหม้อเป็นสื่อตัวอยากป้อนเนี่ยป้อนแล้วเขา potential ให้แต่รู้เป็นสื่อเนี่ยต้องเขาตื่นอยากจะเก่งตั้งใจเนี่ยเขาตื่นรู้ได้รู้รอดเนี่ยต้องเขาตื่นท่านเนี่ยนอจะชิยอมาโซเลยนะอย่าชิยอมาโซที่ชิยอลู่จอไอ้ยูเรามัวนอโอ้โหคือตอนนอกตอนหอเลยนะนี่ยอเทคโนโลยีที่นี่ยอคอมพิวเตอร์ที่นี่ยอโรบอติกยูเราป้าเป้เลยซึ่งอย่าจะเตี่ยเตี่ยยูเราใช้ใช้ลิออพาเป้โจออพาเป้โจจีตอนเด่นนะมาเป้ตะเกชินโจให้อย่าโยยงยี่อย่าวิปอนเนี่ยมัวเป็นสื่อที่วิปอนเนี่ยมั่วจะทูเที่ยมั่ว knowledge เที่ยมั่วความ potential ละมุป้าเลยเลยเจเลยจะใช้ตัวจวนเจเที่ยจวนเจงชักกุ้งสีเลยนะแค่สเปซที่นั่นอย่าตัว be aware ไม่ใช่ตัว wake up อย่าตัว wake up ละมุท่าจ่อไปจ่อเก๋เกิดกับป่วยดูเข่งก็อยู่ป่วยจ่ออยู่ความ potential เที่ยนะอย่าจ่อไปรู้คือฉี่เที่ยไปท่าจ่อตัวจิ๋วล้อป้อนเนี่ยที่นั่นรอยิ่งมั่วรู้ดารู้รอมั่วเก็บตั้งใจอีกอย่างเป้เท่าเลยชีสิสเด็กเกลีน่ะเนาะตัวลุ้นแต่ชิโนยะเจ๋อเลยเป้ตัวหมดเคลียร์เตาลินเตอร์ให้เดี๋ยวเป้จริงหนึ่งมองอยู่ชุดเตาเวก้าเท่าอยู่ชุดเตาเบียเวให้เดี๋ยวอยู่เขา potential เท่าอยู่เขาเก็บเป็นสื่อเนี่ยเขาตื่นเป้ชุดเตาชัวร์สี่ยะเจ้าลำบากท่าเราขอจ่อจริงเลยนะเจ้าไม่ให้เราเจ้าใช้ positive เราจะขอยงเลยเจ้าลำบากท่ากูเรามึงเคลียร์ดีไซน์จ้าเดี๋ยวเขาจียงเลยย่อเขาโจเนี่ยนะเจ้ากูหันยาขาดตรงนี้ไปทุ่มหัวโป้ให้เดี๋ยวก่อนนี่ซอฉีฉีเท่านั้นย่อเจอหมดจะหนึ่งจีเจ้เนี่ยก็เลยรอวัวเชียนเต้ทอก่อนนี่ย้อนจงให้เดี๋ยวไปวันหนึ่งย้อนเอาเป็นเบเนฟิตเลยไปตัวใจเตี้ยนจีลองเดือดชักเก๋เพย์อีอย่างก็เลยนะเจ้ตัวจีเจ้ยุ่งเดี๋ยวเคลียร์ก็ยุ่งเจ้เท่าเคลียร์ก็ยุ่งว่าตัวตัวหนึ่งย่านยังเท่าเขาก็ตัวอยู่ไว้ตัวหนึ่งเดาหูชาปุ๊บตัวสีซื้อนะจ้าจะเจียอยู่เจียจ้าว่าก็ถ้าอยากว่าก็อยู่เจียเท่าว่าก็อยู่ยงชาปุ๊บตัวสีซื้อไอตอนได้นอนเนี่ยถ้าเราตื่นจ้าจ้าหนึ่งเจียแน่เลยนะย่ะอย่าลืมกูบอกไม่ทอดกูหรอกกูเที่ยหายเจียลีอู่ลีนอตระก้าโดนจ้าหนึ่งตื่นจ้าหนึ่งตัวเข่งเจียกูเที่ยโดนไม่ทอดเดียกูเที่ยคาเมนโดนไม่ทอดเดียย่อเดียก็เทชิโตจ้าเก๋เลยตัวที่หนึ่งเจียก็ว่ายงมูก็เทชิตาโลเลยตัวที่นั่งเจก็ก็ตากะเราเติร์จ่าเลยนะเจก็นี่อีตัวโค้ชอย่าก็นี่อีตัวไลค์โค้ชมาก็เทเลยดีโตเลยต้องเก๋ต่อเหนี่ยเนาะชิมวันนุ่งดีชิมวันเตียนจีอาชีพเขาก็ตากะเราเติร์จ่าเลยนะ
gu te han do mai tho gu chi po te cho mai tho bo bo kho kha me no da shi ma gu a ha ri no do ne pe tu mu ha ti a cho ne che che yu je ha ya wo ko yu do te ha ya wo ko yu jong te ha ya wo ko yu je te ha ya khia ko yu wo toi tu ning jan jang do hu i tu ne a yo lo wo toi tu leader yo tu lu ne ya ton de no sa na ya ne a yo chu to bi a we ro na te ya vi ha ti a yu ya tu a wo to jong te yu ya tu yeng le je cho sư nữa là những người chủ mua khó disappoint ý là mình cả hai là giờ thì mua khó thì nữ bọn nữ chỉ nhông tài lú lú hư lú hư trả là giờ hư chỉ nữa cho cái sư nữa thì nữ thế li tự trả yêu nữa nữ thế tự trả yêu thì thế li sống một đôi cho cái sĩ trả sĩ chơi có chữ chữ tao có cho cái có tổ chức bự thế có chữ chữ tao cho có lú lú chơi có thêm đó là sĩ trả sĩ chơi à họ cho em một chơi bê tông mỏ nó là có vì có chữ tao có chọn lại tờ nhá họ có luôn đo chế thế họ có luôn hư rồi chế có thứ gì tao tự trả lời rồi ta chỉ mà họ kể tự trả nó nếu mà họ dùng thế này rồi họ kể sĩ tự trả sĩ chế sĩ thua nó mà ở đâu bên chế thế ở đâu bên kho đâu bên được khen có dùng sao cũng gì ở đây tụi nương gia nương chồng nương đây nương hồ sơ rồi nè bên tụi mua thọ chỉ thọ tu sĩ này rồi nhưng mà ở leader có dùng ở thời cho đâu bên chế nên mong là giá toàn đây rồi เด็กคุณท้อท้ายขวายนะตอนนี้ไปตุ่มหม้อไม่ลีไม่ท้อเทียตุ่มหม้อลักเจออย่างเนาะที่จะชัวจริงแต่นอกกูให้ยอหายตัวจะที่นี่เราหมดตัวจ่าไปตุ่มหม้อไม่ลีเทียไม่ลีท้อเทียไม่ท้อเทียไปตุ่มหม้อลักเจอหน่อยอ่ะโอเคเจ้าคนนี้ว่าจะต้องยองจะยอลีนอนได้อย่างเนลมัวขอเนี่ยว่าชิตาลงจะอยากขอเนลมัวเคียต่อยงลีอยู่จีมัวขอ respect เลยอยากจีมัวขอหือตัวที่หนึ่งอ่ะในตัวในใหญ่ไปหมดเลยนะเนี่ยเราว่าตัวจีปุ่ยอย่างซื้อยงลีในจีหือตัวที่หนึ่งอ่ะตัวจอลุ้นเดียวแต่หน้าเจเลยอ่ะในตัวจอต้องเก็บบาเก็บโซเชียลเจอยู่ชิตาหายรูปเพจตรงนี้เลยอยู่หายขอเรื่องยงตรงนี้ซึ่งวิตในตุนจูปรีไอ้ตุนจูปรีจ้าจากเด้อหูจากในมูเจนี่ยังว่าเขาจงซื้อเดี๋ยวนี้เรามัวให้เจ้าเขาเพจชิจงโจรตัวเลยนั่นมาอย่างนี้เขาชิจงนะเทียเขาชิจงตากตรงนี้เดี๋ยวนี้เรามัวว่าแต่อย่า distraction แล้วอย่า disruption ว่าแต่เขาเรามัวจังจ้อโจจอนึงเตี๋ยเชี่ยตัดสินเอาเลยยูรอนะเอเลยยังยูรออีกจอนึงมาเลยอยู่จู่ consciousมันเปลวได้แล้วมาว่าต้องเขายงนั่นแหละเขาจะนั่งมาในยูรามาในยังกิริสังสื่อยังในเชียงที่สาวยงซื้อนะเจ้าจะนั่งนอนแล้วจะมาขอเก็บใช้อ่ะเจ้าในตื่นรอตื่นจ่ายได้นอนนะเจ้าจะนั่งนอนแล้วใช้จะเลิกโกเตยรอตะก้าเลยนะเจ้าเลยจิกาว่าเขายงดีเลยนั่นแหละจะไปเจอจะนั่งเด้อเจ้าอยู่ว่าเราไปปลาจะเก็บล้อเนี่ยจะเก็บว่ายงเนี่ยจะเขาไปมองขมิ้นเลยดีจะเขาจะคนนั้นเขาเก็บชิยงอ่ะเนี่ยต้องจีแต่เหมือนตัวรอนอนเลยอ่ะที่นี่ยจีเต็มเหมือนเกี่ยวกุ้งทอดเราอ้อเป็นหนึ่งสิริเป็นหนึ่งนี่ยจีเต็มเหมือนเกี่ยวกุ้งทอดเราเป็นหนึ่งในจิตเราเหมือนเป๋นะที่เป็นหนึ่งจิตเราเหมือนเป๋ได้ใช่ไหมในจิตชั่วจิตสานะมาเจนี่จิตสาวยงได้ใช่ไหมในต่อรู้ใจยงเราตื่นจ้าที่ในจิตเต็มเหมือนเราเป็นหนึ่งในจิตเราawaken ในจิตเราเหมือนเป๋นะเจนี่ในนี่สตาร์ว่ายงได้ใช่ไหมนี่คนใช้ต้องเก็บเพย์เทียนั่นเจนี่ปอนี่เราเติร์จ่าเลยนั่นเจตอนเด็กนั่นจิกาว่ายงเลยอ๋อนั่นใช่เนี่ยนั่นใช่เจนี่จิกาว่ายงเจนี่กี่ลีฟรีสเจนี่จิกาว่ายงเจไปอยู่ชิมว่าจะนั่งยงเลยนั่นเราว่ายงดีเลยอ๋อเยอะลุงเด็กเต้นนั่นอยู่หวานมันเป็นเหงไปเจนี่มึงอยู่หวานมันเป็นเหงจะคนอย่างนี้ต้องเก็บอย่างนี้ว่าชิตาว่ายงนะเจกูทอดเราถั่วในเรียนเราอ๋อเจทอดวันดีเลยนะใช่เจขอเนี่ยว่าตัวยงเจเนี่ยเรามัวเนี่ยเรามัวรีมายเถอะเนี่ยเรารีมายก็ไปที่หนึ่งเนาะยศชุดตัวว่าขอยงเถอะว่าขอจ้าเถอะยศชุดใช้ตัวเก๋โฉเก๋บ่าไอ้ชอดาโลหรือตัวชอว่าได้ชีวิตว่าที่เตี้ยไอ้ชอดาเนาะไอ้ก็อยู่เขาเจ้าตัวจ้าตัวอย่าอยู่อ้วนเถอะอย่าอยู่ไฮยศเขาเนาะยศเขาเนี่ยว่าตัวยงอย่าไปเอาหนึ่งย่ออย่าเดี๋ยวอยู่ชินชัยจะเก๋ทัวเช่จะเก๋ตัวแล้วจะเก๋อยู่ตัวแค่ยศตัวทัวเช่ตัวเลยตัวเจ๋เ
เลยเจียวยืดชุดต่อใจต่อเก็บเพนซื้ออย่างเจียในกูเราว่าแต่คอยยงเราไม่รีไม่ก็ไปที่หนึ่งเนาะว่าตัวลูเชียนยาเที่ยวลูเชียนยงเที่ยวก็ตัวคอยยงใจใจเลยคอยอยู่จอดลู่อยู่หายเที่ยอย่าลืมเด้อกูอย่าไม่คอยยงเที่ยเอ็งไม่คอยเพนเราเนี่ยกูไม่คอยยงเที่ยตั้งชิมายืดชุดต่ออยู่เจตาเลยยืดชุดต่อป้าเลยนะอยู่เจตาเลยยืดชุดต่อป้าอย่าเด็กก็เจตาก็ชิป้าเที่ยนั่นสิโอ้นี่ยังเขาตั้งไม่รอนะคือที่ผมเชื่อเลยอย่างเออคุณยิ่งพ่อเจ้ายังมั่วจะตัดจ่าจะหนึ่งยงวันดูอยู่เลยวิ่งเดี๋ยวย่อหลุนเดียเต้นเอาเจ้าหนึ่งมั่วไฟว่าอ้ออ้อคอจะเผยเที่ยงยงจะชี้เจ้าอีฝั่งปัวเผยย่อเปล่าเจ้าเจ้าฝั่งปัวเจ้าเผยเที่ยงยังย่อชี้เชยไปเทเป็นเธอเลยอย่างเจ้ามั่วจะหนึ่งวันยงหรอยังมั่วจะหนึ่งตัดจ่าเที่ยงนะเจ้าต่อเก็บเผยเที่ยงยงยังย่อชี้เชยไปเดินนอนรอหลุนเดียเต้นเนาะso yo lin de bei yin tie chi tou ta ge pei tie ta ge de zha de shi yo gan zhong yo ge de zha de ge jie da le ye ge chu ba na ge jie da ge chu ba tie jie ge yo ge yo zai de jie ge ji nyo wa ge ti ning nong tou zhe mo ge ge na ge ge le zhe mo shi dao lu so wo lan de bei ta le no zi yo le mo criticize zhe ho video เดอไปตัวหมอไม่ท่อเทียไม่หลีเทียไปตัวหมอนอเทียหมอหลักเจอเลยเขาวิดีโอรีนอซื้อไอ้กูลองนั่นในถ่ายรีนอซื้อไอ้กูหายตัวเขาตื่นชี้ยอเทียโยเจรีจานอหลอนในห้องคอมเมนต์ดูกูเทียหอนดูกูชี้ลงชี้จีเทียอย่างไอ้กูเจียเชี่ยให้เตียตอนเด็กนอไปเจนึงมองโยเจอชี้ลู่ชี้ป้าชากูนอนจีเทียกูหายตรงนี้ฉันได้หายแต่กูย่ออีตัวไล่เข้าฉันเลยอ่ะกูย่อตัวไล่เข้าย่อหายแต่ก็จะเก๋วยงนอนหนึ่งย้อนหนึ่งก็อย่างที่ก็เดินชิดต่อจะเก๋ฉี่จะเก๋ซุนโซเขาก็รู้เชี่ยต่อลีนอเจจะตัดเก๋เจเชี่ยอย่างบวกกูย้อนหนึ่งนอก็ชนแต่จะขาดกูนั่นอย่างอย่างกูมาเจนยงเชี่ยหายนอแล้วกูยันเด็กก็ถ่าย่อแต่ก็ตื้อมัวเนี่ยมัวเก๋ลู่เก๋ก้าเชี่ยเก๋ยงเชี่ยเลยมดามุยอลเนาะล่ะจีเจลีอะเออยากก็มดเกยโยเชียจีมดลูดาลูรอเนาะจีข้าโยจียงลูเชียหล่อนยันซอโยจีตาวันหนึ่งจีปอกเขายงจีมดเกยชิกงเต็นดอโรอีจอนหนึ่งอีปุ่นยีอยู่เทียจอนหนึ่งโยเขาอยู่ลูปาเปอร์อยู่ปาเปอร์เขาอยู่ลูคามิเนดีเราอยู่ไฟหนึ่งเอออยู่ลูเชียลูจีเนาะมดต้องเกยลูมดต้องเกยซุนโซเทต้องเกยขี่ต้องเกยขี่แล้วล่อหันเลยอุดอยู่ชิกาเชียอยู่ชิยงเชียลีนอเจกูมั่วตัวใหญ่ชีได้ยังกูมั่วตัวใหญ่ชีเดินตัวก็แต่ตอนเด็กจะเก่งยูเชียนทับเป็นเดินยังเล่นเดินทัดเก่งเจเชียอย่างก็ชอบแมสเซนจะขาดกูผงกูเชียงอย่างกูยอป้าตัวก็นะทัดเก่งเจเชียอย่างสกุลนั้นเนี่ยถ่ายนอซื้อเจกูรู้หอบเพียอยู่หล่อนยอดตัววันหนึ่งยอดตัวเตี้ยนอเจยิ่งหล่อคอเน่นะอย่างหล่อคอเน่ลูเชียลุนจือก็ไปมั่วดามุจอเทียมั่วตัวเก่งยงเชียมั่วเก๋ซูเก๋ลอยเจ๊ซึนะเอกทั้งมั่วเก๋ฉี่เก๋ซูเก๋โจอีป้าตัดจ่าอีป้าเนาะเดี๋ยวในมั่วเก๋กุ้งสาชิล่ะสาเชเดียหูตัวฉลาดกูตอนนั้นอย่างกูยันได้ตัวก็ขอเต็มเลยทุกคนลินเดอร์ซึวชัวร์ก็ลุ้นเชียร์เจ้าลูกเจ้าลุงยงก็ใช้กูหล่อตอนเตะลงนอเลยอย่างไปมาเลยชิ้นชีดัวโดนหรือได้วิดีโอนะอย่าลืมบ้ากูว่าได้วิดีโอจะอีขอเต็มเหมือนเนาะตัวรู้ได้ใช่ไหมการเนาะเทียอย่าเจียเสียหายเตียเนี่ยชอบกูกล้าตัวกูลือเชียไปย่อหลอมได้เต็มเหมือนโอเคลีจ่าตัวไปเจนึงมึงเนาะไปเทลีโยหวามึงมูลยาตอนเด่นนะไปเทียชิลูชิป้าอย่าลินเดอร์ซึไอ้กูมองจีนี่ด้วยนะโอ้เจ้า